힐링을 합니다. 아니 이럴 거면 강아지 카페를 왜 오셨는데요? 지금 알러지 때문에 고생하실 거면 강아지를 사랑합니다. 강아지 카페를 왜 오자고 하신 거예요? 강아지 알레르기가 있는 것 같아요. 저희 학교 이제 스승님이나 이제 학원 스승님 저에게 요 이셨어요? 아직 생각 안 나. 그럼 그거를 우리가 다른 이제 영상으로 찍고 라이브는 여기서 마무리.